ละ จั่งว่าเฮามุ่งเน้นรู้แจ้งในกาย ในใจของเจ้าของเอง มุ่งเน้นตัวนี้ บ่แม่นไปมุ่งเน้นเบิ่งว่าผู้นั้นคิดแบบนั้น ผู้นี้คิดแบบนี้ เบิ่งดู สิฮู้วาระจิตกูบ่ เบิ่งดู ผู้นั้นเป็น นั้นเป็น บ่แม่นแบบนั้นเด้อ ไปทดสอบทดลองเบิ่งดู สิรู้บ่ ผู้นั้นสิรู้กูบ่ จั่งซี้ บ่แม่น อันนี้เป็นมิจฉาเบิด เป็นความเห็นผิดทั้งเบิด เฮามุ่งเน้นสังเกตความคิดเจ้าของเอง ถ้าคิดไปเรื่องใด ปรุงแต่งไปเรื่องใด ก็แสดงว่ามีความพอใจกับคนนั้น สัตว์นั้น ที่มันปรุงแต่งไปนึกไปนั่นเอง นี่คือตัวอารมณ์ นี่คือตัวภพ ตัวที่เวียนว่ายตายเกิด ความคิดจึงสำคัญ จิตคิด จิตเกิด จิตไม่คิด จิตไม่เกิดนี่ เฮาเอาเว้าสั้นๆ ง่ายๆ สรุปอยู่ดอก แต่ความจริงเฮานั้น